বউত সময় মইধ্যে মন হারাফ ন থাকে না, আঁর আব্বা ফোন দিতো। ও ফুত, কেন আছো? আমি হইতাম, আব্বা, আসসালামু আলাইকুম, ভালা আছি। মানে কেন আছন? দুই হর হতা হইতে হইতে আঁর বাফে হইতো, ও ফুত, মন মরা কিল্লাই অই থাইক্কো, কিয়র টেনশন আঁর ফত্তে? আঁই বাফ আছি দে ন না? আঁই বাফ যেতদিন আছি, এতদিন তোঁয়ার কিয়র টেনশন? ঠিক কিনা মাতো না? বাফরে এক্কান হতায় ভরসা ফাইতাম। বাফ ইবাও নাই, ভরসা দিবাল্লাইও কেউ নাই। আঁর অইলে বুঝিবেন। মা বাফরে ভালোবাসানর দরকার আছে না নাই? হালিয়া আঁই মাহফিলত্তুন যাই, যে হনো এক্কান কারণে মন হারাফ আছিল, আঁর মারে ফোন দিয়ি, ফুত হডে? আমারে হইয়্যে, আম্মা, মাহফিল এক্কান শেষ গরি আর এক্কানত যাইর। হদ্দে আঁর মারে আঁই ন হই দে আঁর মন হারাফ। ওয়াল্লাহি, আঁর মারে ন হই আঁই। আঁর মা হদ্দে, ও ফুত, তোঁয়ার কণ্ঠ ইবা এইল্লে কা লাগের ফান লার। হনো সমস্যা অইয়্যে না হনো, হনো বিপদ অইয়্যে না, হনো কেউ কিছু হইয়্যে না হনো, মাহফিলর মইধ্যে হনো ঝামেলা অইয়্যে না, ঠিক টাইমে ন ফোঁছো না হনো, এইভাবে গরি আঁর মাত্তুন প্রশ্ন গরের। ওয়াল্লাহি, আঁই আঁর মারে ন হই আঁই, আঁর মা বুঝি গিয়ে। এই এলা ফোন দিতে আছে, হতক্ষণ ফর ফর ফোন দের, হতক্ষণ ফর ফর। 2:30টা বাজে, 2:30টা। আঁর মা ঘুম ন যাই, বই থাইক্যে আঁর লাই। শুধুমাত্র আঁর আওয়াজ ইবা এক্কানা হালকা মরা মিক্কা উইন্নি দে, আঁর মাত্তু ঘুম ন আইয়ে। হদ্দে ও ফুত, আঁত্তু তো ঘুম ন আইয়ের। 2:30টা বাজে ফোন দি হদ্দে, ও ফুত, সুন্দর গরি নামাজ কানা ফরি ঘুম যাইয়ো গই। এলা ফজরত উইট্টে আবার ফোন দের, ও ফুত, তুই কেন আছো? আঁর ফোয়া এক্কানা গরি এরে মন মরাই মাইত্যে দে আঁত্তে, আঁত্তে তো ঘুম টুম বেগিন আরাম অই গিয়ে, আঁর মা হদ্দে আঁরে। মা ইবা হত্ত বড় নিয়ামত, আঁর অইলে বুঝিবেন। অনে ঘরর মইধ্যে আইস্তে এক্কানা দেরি অইলে বউয়ে ভাত দুয়া হাইয়েরে দরজা মারি ঘুম যাইবো গই দি। ও বাজি, ঠিক ডর গরি হই দিবা হন। আর ভাইজান হনো ভুক্তভোগী ফান লার। ভাই, মিছা হতা ন। বউয়ে ফোয়াগুন লইয়েরে তালাও মারি, ঘরর দরজা লক গরিয়েরে, হানা দুয়া টেবিলর মইধ্যে বারিয়েরে, এদ্দুর মইধ্যে ঘুম যাইবো গই দি, ঠিক কিনা মাতো না? কিন্তু দরদি মা, অনে যতক্ষণ ন আইবেন, অতক্ষণ ফইয্যন্ত হানা ন হাই বই থাইবো দরজার কিনারে, ঠিক কিনা মাতো না? ঘরর দরজার মইধ্যে যারাত্তে বউ আছে, 10 বার বাইজ্জিলেও ন খুলে। কিন্তু মা জানর যাইবার সময় মইধ্যে টুকো মারিবার আগে দরজা ইন খুলি ফেলাই, ডর গরি ফরন সুবহানাল্লাহ।